งี้ยมามือกาลิมาเลออิละลอห์ตาวิมีนสาระสำคัญเอาไว้คลาสกาลิมาเลออิละลอห์นี่และสมเลิกโยฮัดเดมวยในนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมบานดุมเลิกปราบยืนตึกออกคณีเจตีขนงเนียมจีอุมัดระบบโลกนักนองประสาระบบโลกมวยท่าไครุดดูอาอีดูอาอุยามุลอาราฟะว่าไครุมากุลตุอานาวันนบียูนมิงกับลีلا إله إلا الله وحده لا شريك له له الملك وله الحمد وهو على كل شيء قدير ده ني ميم بيجي ในក្នុងគិតាបអតិរមីស៊ីអញ្ចឹងនប៊ីបានមានប្រសាសន៍ថាឌូអាដែលល្អបំផុតក្នុងចំណោមបណ្ដាឌូអាល្អល្អនោះនោះគឺការឌូអានៅថ្ងៃអារ៉ាហ្វាមានន័យថាពេលវេលាដែលល្អបំផុតសម្រាប់ការឌូអាក្នុងចំណោមពេលវេលាដែលល្អនោះគឺឌូអានៅថ្ងៃអារ៉ាហ្វាសម្រាប់អ្នកដែលទទួលហិជីថ្ងៃទី9ខែសុលហិជ្ជាវ៉ាខៃរូម៉ាកុលទូអានាវ៉ាន់នប៊ីយូណមីងកបលីហើយឌូអាដែលល្អដែលខ្ញុំហើយរូបខ្ញុំឌូអាហើយនឹងបណ្ដានប៊ីមុនតែងតែឌូអាណាគឺឌូអាមួយនេះឡាអ៊ីឡាហ៍អ៊ីឡាឡោះវ៉ាហ្ដូឡាឈារីកាឡាអីយ៉ានប៊ីអាយដូអាចឡហុលមុលគូវ៉ាឡហុលហាំឌូវ៉ាអាឡាគុលលីឆៃអ៊ីនកាឌីរចឹងមានន័យថានប៊ីបានបញ្ជាក់ច្បាស់ថាទូអានេះល្អហើយនៅថ្ងៃដែលល្អថ្ងៃរ៉ាហ្វាចឹងទូអានេះមានន័យថាម៉េចមានន័យថាជាការប្រាជ្ញាកាលីម៉ាស់ شهاده ឡាអ៊ីឡាហ៍អ៊ីឡាឡោះមានតែម្ចាស់ផ្សេងដែលទៅគឺគោរពដល់ពិតប្រាកដអ៊ីឡាឡោះវ៉ាហ្ដាគឺមានតែអល់ឡោះតែមួយគត់ដែលអ្នកអ៊ីស្លាមត្រូវយកការគោរពប្រតិបត្តិចំពោះគឺម្ចាស់តែមួយគត់អល់ឡោះជាម្ចាស់ឡាឈារីកាឡាគឺមិនត្រូវមានការឈារីកជាមួយនឹងអល់ឡោះទេដៃខាតកុំឈារីកនៅអល់ឡោះជាម្ចាស់អស្ឡោះLahul mulku wa lahul hamdu hay amnaj ka krup krong keu che kamasit roba Allah tang ah wa lahul hamdu hay ka so sae tang lai ko che kamasit roba Allah dae wa huwa ala kulli shay'in qadir hay Allah hay che neak dae khlang leuh awai awai tang oh dae trong ban kamnot mok mien ni tha trong ban kamnot mok trong dang tang oh awai awai tang oh nang hay awai tang oh dae ban mien neu leuh phaen dai ni tang meik 7 chuan dai 7 chuan ni keu khat neu leuh ka kamnot roba Allah tang ahអត់មានណាមួយឬក៏អ្វីមួយអាចដើរចេញពីការកំណត់របស់អល់ឡោះបានទេចឹងនេះគឺបង្អត្តន័យរបស់វាបង្ហាញអំពីការជំនឿចំពោះអល់ឡោះជាម្ចាស់តែមួយគត់ហើយអញ្ចឹងបានអត្តន័យរបស់វានេះគឺសំខាន់ណាស់ដែលទាមទារឲ្យមានការទូអើជាប្រចាំការជំរះសម្បត្តិរបស់ចិត្តរបស់យើងនេះជាប្រចាំទួលនទីរបស់ឡាអ៊ីឡាហ៍អ៊ីឡាឡោះគឺមានសារៈសំខាន់ណាស់ព្រោះយើងឃើញហើយថាបើសិនជាពាក្យនេះហើយជាញែករវាងអ្នកអ៊ីស្លាមមិនមែនអ៊ីស្លាមមានន័យថាវាសំខាន់មែនទេតែម្ដងដែលយើងបានខ្លាយទៅជាអ៊ីស្លាមដោយសារការប្រាជ្ញារបស់យើងតាមរយៈពាក្យតាមការប្រាជ្ញារបស់យើងតាមពាក្យសម្ដីនេះឯងតាមកាលីម៉ាស់នេះឯងឃើញទេសំខាន់ណាស់សំខាន់មែនទេហើយយើងឃើញផងដែរថាកាលីម៉ាស់នេះជាកាលីម៉ាស់ដែលប្រកាសឲ្យអ្នកមូស្លីមនឹងដឹងជារៀងរហូតឬនឹងតជាយ៉ាងហ្នឹងណាហើយពេលដែលយើងសម្ពះយ៉ាងចាប់ប្រាំសម្ពះយ៉ាងចាប់ប្រាំអាសានក៏មានកាលីម៉ាស់នៃអកាលីម៉ាស់នេះចូលទាំងអស់ឃើញទេពួកវាសំខាន់អល់ឡោះបានដាក់ឲ្យទាំងអស់គ្រប់កន្លែងទាំងអស់ហើយក៏មានការបញ្យលរបស់អ៊ូឡាម៉ាដែលដកស្រង់ពីបន្ទូលរបស់អល់ឡោះនឹងអ្វីដែលអល់ឡោះបានបញ្ជាក់ប្រាំក្នុងកូរ៉ានតាមរយៈកាលីម៉ាស់នេះគឺមេឃផែនដីត្រូវបានបង្កើតឡើងក៏តាមរយៈកាលីម៉ាស់នេះអ្វីទាំងអស់ត្រូវបានបង្កើតឡើងមានន័យថាកាលីម៉ាស់នេះសំដៅទៅលើអល់ឡោះជាម្ចាស់ដោយសារអល់ឡោះជាម្ចាស់អល់ឡោះបង្កើតមេឃផែនដីដោយសារអល់ឡោះជាម្ចាស់អល់ឡោះបង្កើតអ្វីៗទាំងអស់នៅលើទុនយ៉ានេះឃើញទេអញ្ចឹងមានន័យថាតាមរយៈកាលីម៉ាស់នេះហើយកាលីម៉ាស់ឡាអ៊ីឡាហ៍អ៊ីឡាឡោះនេះវាជាកូនសោសម្រាប់ចាក់ចូលសុរគររបស់អល់ឡោះកាលណាណាមានកាលីម៉ាស់នៅក្នុងខ្លួនអ្នកនោះស្លាប់ក្នុងនាមជាអ៊ីស្លាមច្បាស់ជាបានសុរគររបស់អល់ឡោះហើយអញ្ចឹងមានន័យថាប្រសិនបើមិនមានកាលីម៉ាស់នេះនៅក្នុងខ្លួនទេគាត់ស្លាប់ទៅក្នុងនាមជាអ្នកសារិកនៅអល់ឡោះប្រកាសជាមិនមានសំណាងចូលសុរគររបស់អល់ឡោះជាម្ចាស់ទេអញ្ចឹងសំខាន់ណាស់កាលីម៉ាស់នេះវាជាកូនសោសម្រាប់ការបើកទ្វារសុរគររបស់អល់ឡោះជាម្ចាស់សួរថាដូចលើដើមខាងដើមថាកាលីម៉ាស់ឡាអ៊ីឡាឡោះនេះគ្រាន់តែត្រឹមតែមាននឹងពាក្យសម្ដីរបស់យើងឬក៏យើងត្រូវរៀនអ្វីខ្លះដើម្បីឲ្យវាពេញលក្ខណៈរបស់ឡាអ៊ីឡាឡោះនេះគឺទី1យើងត្រូវស្គាល់អល់ឡោះជាម្ចាស់ឲ្យច្បាស់តាមរយៈកាលីម៉ាស់នេះហើយយើងត្រូវទទួលស្គាល់នៅអ្វីដែលអល់ឡោះបានបង្កប់ប្រាហើយយើងត្រូវតែអនុវត្តនៅអ្វីដែលអល់ឡោះបង្កប់ប្រាពីព្រោះកាលណាយើងបុគ្គលម្នាក់ថាគាត់មានកាលីម៉ាស់នៅក្នុងខ្លួនយើងសង្កេតមើលថាតើទង្វើរបស់គាត់ក៏បានធ្វើនៅអ្វីដែលកាលីម៉ាស់នេះប្រើឬក៏អត់យើងប្រាជ្ញាទាំងអស់គ្នាទទួលស្គាល់អល់ឡោះជាម្ចាស់
ก็ยังเติร์ดตัวสกอลบอลบัญชีรบอลได้ว่ายังปัญญาตัวสกอลบอลบัญชีรบอลยังเติร์ดตัวสกอลเอาไว้ดอลฮามคอร์ได้เอาไว้ดอลปลาเพื่อเอาไว้ดอลฮามคอร์คือเติร์ดแต่บัญชุบอันนั้นบันเนตได้เมียกาลิมาในครองคลุ้นมันไม่ทั้งยังเมียกาลิมาในครองคลุ้นเอาไว้ดอลอัดปลาเอาลอปลาอัดเพื่ออันนั้นมันหาทางเนตเมียนจุ่มเนื้อที่เอาเบอร์ไทยยังเมียงกะลิมาในครองคลุ้นเอาไว้ดอลฮามคอร์ไทยยังเนื้อแต่มันชุบที่อันนั้นมันหาทางเนตได้เมียงกะลิมาในครองคลุ้นที่เพราะอัลลอฮ์ไม่จ้าแต่บุญได้ยังเติร์ดกรุบนี่มันบานปลายยังเพื่อมเพื่อมาเสียที่แต่ตุยถือว่าอย่าหลอกปลาเพื่อเปลือนนะดอกหลอกจะมาจารีดอ้อยได้ยังหาจากอีบัดจังกะไรนี่ยังโยมมาดับมาแล้วขนมครัวเราบอกยังมาดับเนี่ยตายังบานเพื่อเอาสะซ้อมหนึ่งตัวเนี่ยตีเราบอกกะลิมานี่บานปลายยังหรือไฮไฮหรือนั่นนะอะไรนี่คือสำคัญนะไฮกะลิมานี่ไฮได้บรรดามาไล่กันหนึ่งบรรดามาคลกต่างอ๋อได้บานเติร์ดแต่ปูเปียนี่ดำใบอ้อยตัวตัวสกอตดำใบตัวตัวสกอตเราจะไม่จ่าดอลลาร์บาทดมเล็กนักนองคุณพิอัลกุรอานนักนองสุราอัลอิมรอนอาจจะติดดับประบายท่าชัยดัลลอฮฺอันนั้นละอิลลาห์อิลลาห์วัลมาลาอิกะตุวะอุลุลอิลมิกาอิมัมบิลกิสต์ละอิลลาห์อิลลาห์วัลอาซีซุลฮะกีมดำมีนในท่าอัลลอฮฺตรงบานเพื่อสะใสตรงบานพดอลสะไข่กำสะไข่เพียบท่าเปิดนะเมียนเตมิจับเซยได้เตอร์คือกรุบประกอบคือเมียนแต่อัลลอฮ์จังอัลลอฮ์บานปราบดอลมนุษย์โลกต่างอ้อได้ขนมเนียมกินเนี่ยได้ตรงบานบังการนุท้าจองจำอ่อยชั่วนะเนี่ยได้มาจ่าได้เปิดประกอบได้เตอร์คือกรุบนั่นนะเมียนแต่ยืนแต่มือก็คืออัลลอฮ์วัลมาลัยก็ตัวว่าอุลุลอิลมีกออิมามบิลกิสต์ไฮบันดามาลัยกัดก็โดยที่ได้ก็บานทูสะเซยแต่เมียนแต่อัลลอฮ์จะมาจ่าแต่มือก็ว่าอุลุลอิลมีไฮก็บันดาเนี่ยได้เมียนจุ่มในดังขบวนผก็ปรัชญาหนึ่งอ้างโดยเฉพาะโดยคนนี้ก็อิมามบิลกิสตีไฮดายกิโชเลเพียบยุติทอมุยมีในตะกิมมันหลงเอียงตัวดวงมันจับเซงไฮเกมันปะดิไซน์มันจับดับเปิดประกอบก็ลอสิ่งที่มันจับเลยแล้วอิละฮ์อิละฮ์วะลาอัลซิซุลฮะกิมขมิ้นเตมันจับได้เติร์กกรุปเปิดประกอบขมิ้นแต่ตรงก็ลอสิ่งมันจับดอมมหาคลังผูกแก่หนึ่งมหาฉลาดกระเตะบันดัดฉลาดบังพดยังมีในตะอัลลอฮ์บ้านดมลึกชิบ้านนะในคัมภีร์อ่านหายประสันมายืนสวายยลกีตาบจังอ้อในเลือดดนยานี่มาจ้าจังอ้อได้เกยโยทวยจะมาจ้าครุบครุบเพลนี่ขมิ้นนานามุ้ยอาอังครุนไอทายชีเปรตเมื่อจ้าอันจ้าสะเพลตาหนานามุ้ยได้เกยโยทวยจะเปรตครุบเพลนี่ถ้าครุนก่อนนี่จะเปรตอัดเมียนได้คือเมียนต่อเราจะมาจ้าถึงมือกดพรุ่งนี้คือจะมาจ้าดับปิดประกาศอัดคลายรวมเล็กปราบทายจะมาจ้ามาจ้าเตะដោយឡែកចាស់ដតីអមមាននាមួយអានតែខ្លួនឯងជាព្រះទេតែមនុស្សទេយកគាត់ទៅជាព្រះឬក៏យករបស់នឹងទៅជាព្រះជំនឿនោះអត់ទេអ្នកខ្លះយកព្រះអាទិត្យគ្រប់ព្រះអាទិត្យទៅជាព្រះអ្នកខ្លះគ្រប់ព្រះច័ន្ទអ្នកខ្លះរហូតដល់គ្រប់សត្វនេះសត្វនោះទៅជាព្រះនៅលើទុនយ៉ានេះហើយសួរថារបស់អស់ហ្នឹងវាអះអាងតែខ្លួនវាជាព្រះដែលត្រូវគ្រប់ដែរអត់ទេតែដោយឡែកអល់ឡោះជាម្ចាស់នៅក្នុងកូរ៉ានក៏លោកបញ្ជាក់ច្បាស់គាត់ជាអល់ឡោះតែមួយគត់យល់ទេអញ្ចឹងធាតុពិតគឺអល់ឡោះជាម្ចាស់គឺជាម្ចាស់ដ៏ពិតប្រាកដតែมันអាចជារឿងមួយដែលត្រូវបានគេហៅថាជាបន្ទោសបន្ទប់ឡើងឬក៏ត្រូវបានគេលើកឡើងឬក៏ត្រាងអះអាងដល់ខ្លួនឯងជាព្រះអត់ទេអល់ឡោះគឺពិតជាម្ចាស់ដ៏ពិតប្រាកដតាមរយៈកាលីម៉ាស់នេះឯងដល់អល់ឡោះជាម្ចាស់បានបងជួនរសូលមកដើម្បីដឹកនាំប្រជាពលរដ្ឋទៅតាមសម័យកាលនីមួយនីមួយនៃអ៊ុម្មាត់របស់នប៊ី11រ៉ាសូល11ហើយបណ្ដារ៉ាសូល11នេះនប៊ី11នេះគឺដាក់វ៉ះមនុស្សអំពីនាមមនុស្សទៅរកកាលីម៉ាស់ឡាអ៊ីឡាហ៍អ៊ីឡោះទាំងអស់គ្នាព្រោះអល់ឡោះតែមួយតាំងពីសម័យនប៊ីអាដាមមករហូតដល់សម័យនប៊ីយើងមូហាម៉ាត់សាឡាមរហូតដល់ថ្ងៃគីយ៉ាម៉ាត់គ្មានម្ចាស់ណាមកដូរទេចឹងបណ្ដារ៉ាសូលគោលការណ៍នៃគោលជំនឿនេះគឺដូចគ្នាទាំងអស់អំពីនេះមនុស្សទៅរកការជំនឿនឹងអល់ឡោះតែមួយព្រោះអត់មានម្ចាស់ផ្សេងទេយ៉ាអល់ឡោះជាម្ចាស់បានរំលឹកច្រើនកន្លែងណាតើតើនៅបណ្ដារ៉ាសូលនីមួយនីមួយដោយដែលអល់ឡោះបានរំលឹកនៅក្នុងសូរ៉ាអ៊ីលអាំបីយ៉ាថាវម៉ាអរសលណាមីនកបលីកាមីររ៉ាសូលិនអ៊ីឡានូហ៊ីអ៊ីឡៃអានណូឡាអ៊ីឡាហ៊ីអ៊ីឡាអានាហ្វប៊ូឌូនយើងមិនបានគឺយើងមិនដើរទៅលើអល់ឡោះជាម្ចាស់យើងមិនបានបញ្ជូនរ៉ាសូលណាម្នាក់មុនឯងឲ្យមូហាម៉ាត់ក្រៅពីយើងវ៉ាហ៊ីយើងផ្ដល់ច្បាប់
เอาเกยเอาบกโกลเอาบกโกลเจรสโอนุ่งปลอยังไม่ปลอยหาอันนาหูคือปิดประกาศนักเมียนเตมจักเซยในเตอร์คือกรอบคือกรอบปิดประกาศอิลลาอานาคือเมียนแต่ยืนอัลลอฮ์ฝ่าบูดูนโจปูเนี่ยต้องออกคะแนนทวีการกรอบสักไร่มาจุ่มปูยืนตั้งอ้อมันนารสโอลคือจังไงพอเมียนรสโอลนามวยได้ดาว่าปิวนีไปเชื่อพระรอดระบกกรสมัยก่อนนั่นเอาตัวเมียนจมเนื้อตัวกันมาจานับเซ็งก็เมียนทียันนี่จะสะใสตัวเลือกไว้ได้ฉบับบานกำหนดหม้อคือฉันได้ทราบเชื่อประตูระบอกเหรอเฮ้ยจะเรียกคณะตูเตอร์ดาวล็อกบานดมเล็กนักกฎอนุสราอัลฟาริยาได้ยึดที่ห้าสับประมุ่ยว่ามาขลักตุลจินนาวลอินซาอิลลาลิยาบุดุนได้เมียนในทายืงก็อัลลอฮ์มันบานบังการบรรลุหนึ่งยันกลางปีปลายปุ่กีเอาไอ้กรุบมาจุบัวยืงแต่บุ่ยทีเจียงตั้งมนุษย์ตั้งยินมีตัวในตีกรุบอัลลอฮ์ตั้งอ้อมาคลอกเลยโดยที่ได้นบียังมุฮัมมัดสุสลามมันเหม็นกรอนตาจีรอโซลสำหรับมนุษย์ให้นะนบีรอโซลสำหรับยินติดตั้งอ้อมาคลอกตามนบีเราตามแต่เนี่ยดาวตามบิสนาหรือบางคนสำหรับเนี่ยตามโดยในเลือดตุนยาเมียนเนี่ยเมียนจุ่มเนื้อหนึ่งนบีเนี่ยได้ตัวสวรรค์จะมาจ้างเนี่ยมุสลิมเมียนเนี่ยเมียนมุสลิมอันนั้นจะสุดจุ่มเลยปนใต้รสโซลเราจะมาจ้าบานดักมาจงกรอยนี้สำหรับรสโซลมนุษย์ตูเตอร์มันไม่สำหรับรสโซลสำหรับแต่เนี่ยมีจุ่มเนื้อเต้กุมพีอัลกุรอานก็โดยใครได้อัลลอฮ์เมนดักกุมพีอัลกุรอานสมัยนบียังมหามาสุสลามสำหรับแต่เนี่ยมีจุ่มเนื้อเต้สำหรับมนุษย์ตูเตอร์ก็ปนใต้คือตัวยกมันตัวยกจะซิดจริงๆเราบอกบกุลมันเนี่ยมันเนี่ยศาสนาอิสลามอเมริกาประกาศประคำเต้ปนใต้เปลี่ยนนะฮะแต่ยังดักล้วนแต่ยังจีเนียอิสลามแต่ตัวยกกุลกับอิสลามตราอันอวบอับานตรมตรบ่ตตัวกาลิมะฮ์อัชฮะดุอัลลาอิลาฮะอิลลัลลอฮ์วะอัชฮะดุอันนะมุฮัมมัดรอซูลุลลอฮ์ฮายตรออนุวัตตามกาลิมะฮ์ทั้ง2นี้ปราอย่างไม่อย่างไม่ตรออนุวัตตามให้ครบจุงจุงอันนั้นมาจีเนะมุสลิมจีเนะมุมินจังบานจะมีการนิยมในរបស់เนะมุสลิมให้เนะมุมินเข้าគ្នាอุลามะก็ปัญญลทาเนะมุมินมีในทางเนะมุสลิมចូលក្នុងថ្ងៃស្រេច ព្រោះเนะมุสลิมនេះគ្រាន់តែជាเนะទទួលយកច្បាប់แต่อานุวัตมันตอนอานุวัตตอนนี่ตอนเนี่ยมูเมนแปลเนี่ยมีนจุ่มเนื้อเมนในท่าอานุชื่อหนึ่งอัลลอฮ์ให้อานุวัตเอาไว้เราลองบังกรปราดีมีนของฉบับตัวอ้อแก่ฮันเนี่ยมูเมนตอนเนี่ยมุสลิมกรอนแต่กาลิมะมีนดังฉบับแต่เฟื่อมันตอนเฟื่ออัตตอนโจลเนี่ยมูเมนเนี่ยพวกเนี่ยมูเมนเนี่ยจุ่มเนื้อเชียงมากิสุธาในดุนยาเนี่ยเนี่ยมุสลิมจราจีหรือก็เนี่ยมูเมนจราจีสมบูรณ์นะมุสลิมព្រោះអ្នកមូមិនតិចព្រោះអ្នកមូមិនមិនមែនអ្នកផឹកទេព្រោះអ្នកជឿដល់អ្នកមូស្លីមអានឹងធ្វើមិនទេព្រោះគាត់ដឹងថាគាត់អ៊ីស្លាមហើយប៉ុន្តែហៅទៅមិនរំលងទេម៉ាក់សៀតធ្វើហៅអានេះមូស្លីមទេតើមូមិនទេអ្វីដែលអល់ឡោះជាម្ចាស់ចង់បានចង់បានអ្នកមូមិនមានជំនឿនឹងគាត់ប្រតិបត្តិនៅអ្វីដែលកាលីម៉ាស់លើយឡើយឡោះមុហម្មាត់រ៉ាសូលនេះប្រើទាំងអស់រាល់ច្បាប់ទាំងអស់ដែលអល់ឡោះបង្កប់ប្រើนบีมันก็พระแต่ยมมาปฏิบัติอันนั้นมาหาท่านเนี่ยมุมินเช่นกันเลยนี่ยังเคยท่าเพียบเจ้าแสดงในอุมัดมุฮัมมัดคือดาวขึ้นง่ายปิจบับจราอันลอยซาแต่จุ่มเนื้อหรือก็จุ่มเรื่องระบบกฎหนึ่งอันนบียังมุฮัมมัดสุสลามบานดมลึกเนื้ออัตนีก็ระบบกาลิมาเลยละล้อได้เป็นเมียนในสำคัญท่าวีนันนาเฮยตัวตัวสกอลปฏิบัติตามกาลิมาเลยละล้อนี้คือก็หนึ่งอันจะสุดกระบอกละโดยเด็กน้องประสาทมวยได้ลูกบานเลือกหลังถามมันกอลาลาอิลาฮิลลอฮ์วะกะฟรบิมายะบุดุมินดูนิลลาฮิฮูริมามาลูฮูวะดัมฮูวะฮิซาบูฮูอัลลอฮ์มีในทางบอกกุลนะฮะดาวีลาฟอสดาวีเจงโซสมเลงนิยีมาทางมีเตมิจับเซได้กิกรุปเป็นประกาศมีต่ออัลลอฮ์ให้กอดปล่อยช่างนึกเอาไว้ได้กิกรุปเซคราวปีอัลลอฮ์นู้คือกิดาฮารัมตรอบสมบัติระบกอดหนึ่งเชียมระบกอดเลือกเลงในหายหนึ่งกาเกิดกูระบกอดนี่อาศัยตลอดหล่อจ้องยิ่งท่ามันเอาแต่กอดมีนกะลิมะห์ในครองคล้วนกอดคลายตัวเชียมบกุลมาเนี้ยได้ในอิสลามห้ามปะปอตรอบสมบัติระบกอดห้ามปะปอแต่เลือกกติยุหรือไอ้บกอดพวกกอดที่เนี้ยมุสลิมในตะบานกาบีที่เนี้ยมุสลิมคนนี้จังตรองกอดเพื่อเขาอย่างไม่อันนั้นอาศัยตลอดกอดในอัลลอฮ์จะมาจ่ายการเกิดกูตรองหันดังนั้นให้บางกิตายรวมเล็กท่าตัวอาตั้งเนี่ยมุสลิมหนึ่งเนี่ยมุสลิมนี่นะยังเนี่ยมุสลิมนี่คือกอดหนึ่งอัลลอฮ์จะมาจ่ายพวกกอดบานสร้างกับห้องยังบัดเซนเนี่ยกอดเพื่อให้อัลลอฮ์มาพูนกอดนี่กอดหนึ่งอัลลอฮ์มันอายยืนมนุษย์โลกนึกกัดสกัดไอบานตีปนใต้มนุษย์โลกบานดังลมอ่าน
อาลมเล็กอปีลมอานทำแบบโกลกอเนี่ยกอดเจริญโยพลาวเนี่ยใจโมใจมีเนี่ยดมนาเนี่ยหรือกอดจุ่มเรื่องนี้มันตรมเตาเทพวกเขานั่งบอดมันเจริญบอกล้อยังอายทางจังบ้านพอมีนามวยหาไม่พอเราบ้านลมเล็กจุ่มบ้านนะพลาวดมบอดเนี่ยได้มีจุ่มเนื้อเป็นประกอบดมนาประกอบยังไงอ๋อเนี่ยได้มันมีนจมเนื้อดำนาเราบอกก่อนอย่างไรจังดำนาเราบอกเนี่ยมีนจมเนื้อสลบตาไว้เราบอกก่อนพระตึกดอลโกลดาวบอกก่อนสุดเหรอไอ้เราดำนาเราเบี้ยนี่เขาเบี้ยไว้เราบอกก่อนพระนี่ถือเปิดมาเสียเนี่ยโกลดาวตึกดาวบอกก่อนนรกะปั้นเอายังกัดหุ่นกลมถักกอนังคอนังโจสุดเหรอนรกะกลมไอ้แต่ยังไอ้เบี้ยดำไล่ถ้าดำนาอันนี้คือดำนาเข้าปุ๊บยังมือลมอ่านมีนไปเจาะทางสุนทรบอกนบีมีนไปเจาะทางกุรอานได้บางครั้งท่านนี่คือเอาไว้เราพระอันนี้เอาไว้เราห้ามขอดยังไงครับบ้านได้สายได้สายอ๋อหรอนบีบ้านมีเจ้าปราบแต่ยังกลมไว้ดำไล่บอกโกลันนั่นคือบ้านเดียวบ้านเดียวไปยังอันดังบ้านอ๋ออันดังบ้านเดียวจึงก็เลยนี่คือจีประกาศมวยได้บังหายท่าตัวเนตีเราบักกะลิมาเลยแล้วนี่คือสำคัญนะในเตรียมที่อันเนี่ยมุสลิมสวายยุลศักษาจีประจำพระบามันโดยเฉพาะที่ไอเปี๊ยกกะลิมาเลยแล้วนี่ยังยุลจะล้อมหรือยุลคว้าจำนวนนามวยนู้เวทุเอาไอ้กะลิมานี้มือยืนสวายยุลบานอันตรายเป็นเล็งตีแล้วบานเป็นเล็งคือความจะละหายเขา